ఒక శనివారం సాయంత్రం సిటీ ఎడ్జ్లో ఉన్న ఓ చిన్న జ్యూస్ కార్నర్ రంగుల కాంతులతో మెరుస్తూ తాజా ఫ్రూట్స్ పరిమళంతో కలవరపడుతూ ఉంది. అక్కడ ఒక యువతి, పేరు అన్విత. ఆమె చేతిలో మ్యాంగో మిల్క్ షేక్, కానీ తన కళ్లలో మాత్రం ఓ విరామం. ఆమెకి ఇప్పుడే ఫోన్ కాల్ అయిపోయింది, 5 నిమిషాల్లో రాగలనా అన్నాడతను. కానీ ఈ 5 నిమిషాలు ఆమెకు 5 గంటల్లా అనిపిస్తున్నాయి. అన్విత గడిచిన సమయాన్ని తలుచుకుంటుంది. మొదటిసారి ఈ జ్యూస్ పాయింట్ దగ్గరే కలిశారు వాళ్ళు. ఒకే డ్రాగన్ ఫ్రూట్ జ్యూస్ ఇద్దరూ ఆర్డర్ చేసినప్పుడు ఇద్దరూ నవ్వుకున్నారు. ఆ నవ్వు అప్పటినుంచి కథ ప్రారంభమైంది. ఇప్పుడు ఆమె ఎదురుచూస్తుంది. గాలిలో ఆయన పరిమళాన్ని గుర్తు చేసుకుంటూ, తన గుండె కొట్టుకునే ప్రతి సెకండ్కి అతను దగ్గరవుతున్నాడేమో అనుకుంటోంది. కొన్ని నిమిషాల తర్వాత ఓ బైక్ ఆగుతుంది. హెల్మెట్ తీసి చిరునవ్వుతో అతను, లేట్ అయ్యాను కదా? అంటాడు. ఆమె ముఖంలో వెలిసిన చిరునవ్వు, ఇంకెంత ఆలస్యం చేసినా, నువ్వు వచ్చావంటే చాలు, అని చెబుతోంది. జ్యూస్ తాగుతూ వాళ్ళిద్దరూ నవ్వుకుంటారు. జీవితం చిన్న చిన్న క్షణాల్లోనే ఇంత అందంగా ఉంటుంది కదా. సందీప్ వచ్చాక మొదట 5 నిమిషాలు ఎటువంటి మాటలూ లేవు. ఇద్దరూ మౌనంగా స్ట్రా లాగుతూ ఒకరిని ఒకరు గమనిస్తున్నారు. కానీ మౌనం కూడా ప్రేమికుల భాష అనే సంగతి వాళ్లకెప్పుడో తెలిసిపోయింది. ఇంకా ఎందుకు ఆలస్యమవుతున్నావ్ ఈ మధ్య? అన్విత అడిగింది, స్వల్ప చిరునవ్వుతో. జాబ్ లో ఒక కొత్త ప్రాజెక్ట్ వచ్చింది. అందులో ఇరుక్కొన్నాను. కానీ ఈరోజు నీ గురించే ఆలోచించాను. ఆమె అంతసేపు ఎదురు చూసిన కోపం, ఆ మాటలతో ఒక్కసారిగా కరిగిపోయింది. కానీ మన మనసు అలా ఏం? ఇంకా కొంచెం డౌట్. నిజమేనా? లేక ఈ జ్యూస్ కోసం నువ్వు వస్తున్నావా? సందీప్ నవ్వాడు. ఒక్కసారి ఆ జ్యూస్ లేకుండా నువ్వు ఉన్న చోట రానివ్వు. చూస్తావు. నాకు ఏమిపోతుందో. అవునా అని అన్విత చిరునవ్వుతో తల ఊపింది. ఆ నవ్వులో ప్రేమ, నమ్మకం, చిన్న శంకల మధ్య కలయిక. తర్వాత వాళ్ళు ఇద్దరూ అక్కడే కూర్చొని కలలు కట్టుకుంటారు. ఇద్దరి కలల గృహం గురించి, సన్సెట్ బీచ్ దగ్గర ఓ చిన్న కేఫ్ మొదలుపెట్టాలనే ప్లాన్ గురించి, వాళ్లకు ఇష్టమైన మ్యాంగో మిల్క్ షేక్ పేరుతో ఓ ప్రత్యేక డ్రింక్ రూపొందించాలనే ఆశయం గురించి. చివరిగా అన్విత చెబుతుంది, ఈ జ్యూస్ పాయింట్ మన కథ మొదలైన చోటు. నాకిదే ఎప్పటికీ నచ్చిన లవ్ స్టోరీ. మరొకసారి ఆలస్యం చేసినా, ఇక్కడే రా. సందీప్ తల ఊపి చెబుతాడు. ఇక ముందు నేను రావడంలో కాదు, పోవడంలో ఆలస్యం చేస్తా. I love you, Anvita.